코멧 5단 이동식 틈새 선반은 좁은 공간을 효율적으로 활용할 수 있는 완벽한 솔루션입니다. 화이트 컬러로 어떤 인테리어에도 잘 어울리며 깔끔한 분위기를 연출합니다. 5단 구조로 다양한 물건을 정리할 수 있고 옆이 막혀 있어 물건이 떨어질 걱정이 없습니다. 바퀴가 달려 있어 이동이 간편하며 조립도 쉽고 빠릅니다. 많은 구매자들이 딱 맞는 정 사이즈라며 만족감을 표현하고 가성비가 뛰어나다는 반응을 보였습니다. 실용성과 디자인을 모두 갖춘 이 선반으로 집안을 정리해보세요. 지금 설명해드린 상품이 마음에 드시나요? 지금 바로 더보기를 클릭하시고 상품 링크를 확인해주세요. 감사합니다.